గోదావరి జిల్లా దేవీపట్నం కన్నీటి సంద్రమైంది. పడవ ప్రమాదంతో గోదావరి తీరం విషాదంగా మారింది. దేవీపట్నం మండలం మంటూరు పశ్చిమ గోదావరి జిల్లా కోండ్రుకోట సమీపంలోని వాడపల్లి మధ్య పడవ ప్రమాదంలో ఇప్పటి వరకు 12 మృతదేహాలు బయటకు తీశారు. ఇందులో 4 చిన్నారులున్నారు. మిగతా వారి కోసం గాలింపు కొనసాగుతోంది. మరోవైపు ప్రమాదానికి గురైన పడవను 60 అడుగుల లోతు నుంచి బయటకు తీశారు. నదిలో ఇసుకలో కూరుకుపోయిన పడవను బయటకు తీసేందుకు ఎన్డీఆర్ఎఫ్, నేవీ సిబ్బంది తీవ్రంగా శ్రమించారు. పడవలో 8 మృతదేహాలను గుర్తించారు. పడవకు తాళ్లు కట్టి భారీ క్రేన్ల సాయంతో ఒడ్డుకు తీసుకొచ్చారు. ఏపీ సీఎం చంద్రబాబు హెలికాప్టర్లో ప్రమాద స్థలానికి చేరుకుని సహాయక చర్యలను పరిశీలించారు. నిన్న 50 మంది ప్రయాణికులతో వెళ్తున్న పడవ భారీ వర్షం, గాలుల ధాటికి గోదావరిలో మునిగింది. ప్రమాదంలో 30 మందికి పైగా గల్లంతయ్యారు. ఎన్డీఆర్ఎఫ్ బృందాలు, నేవీ సిబ్బంది రాత్రి నుంచి గాలింపు చేస్తున్నారు. పడవ నదిలో 60 అడుగుల లోతులో ఉన్నట్లు ఉదయం గుర్తించారు. ఉదయం నుంచి అధికారులు పడుతున్న శ్రమకి ఫలితం లభించింది.